ว่าว่า ไปบอกจันทองมาพี้แป๊บหนึ่ง แม่เฒ่าตอนอยู่บ่อนใดล่ะแม่เฒ่า ใกล้เฮือนเวียดน่ะ โอ้ เฮือนตรงข้ามกับเฮือนเวียดน่ะบ่ เออ โดย อ๋อ เพิ่นบอก เพิ่นให้บอกให้ท่านหมอไปเฮ็ดหยัง มีเวียก โอ้ มีเวียก โดย อ๋อ ว่าว่า ไปบอกจันทองมาพี้แป๊บหนึ่ง แม่เฒ่าตอนอยู่บ่อนใดล่ะแม่เฒ่า ใกล้เฮือนเวียดน่ะ โอ้ เฮือนตรงข้ามกับเฮือนเวียดน่ะบ่ เออ โดย อ๋อ เพิ่นบอก เพิ่นให้บอกให้ท่านหมอไปเฮ็ดหยัง มีเวียก โอ้ มีเวียก โดย อ๋อ แล้วก็ยังบ่ได้ไปฮอดเฮือนเพิ่นซ้ำเนาะ โดย อ๋อ เจ้ากล้าบ่ไปบอกลาว บ่ เอาบ่ แล้วสิมายังจั่งบอกมาบอกลาว นาง นางอันนี้บอก อ๋อ หลานเพิ่นบ่นี่ โดย เอาเหลนเนาะ โดย ทางน้องอ้อย กินข้าวแล้วนาง กินก็มี กินก็มี โอ้ย ไผซื้อให้มีนะ ไผซื้อ จัก เอามาได้ใช้ซั่น แม่เฒ่าซื้อให้ แม่เฒ่าซื้อให้ โดย คือว่าจักซั่นกินนี่ ลืม ลืมบ่ โดย บ่ได้ไปหากินบ่มื้อนี้นะ บ่ บ่ได้ไปหากิน ค้านไป ขี้ค้านไป โดย เอาแล้ว คือขี้ค้านน่ะ สิได้กินบ่ขี้ค้านน่ะ ฮะ ขี้ค้านบ่ได้กินเด้นางเอ้ย ต้องดุเด้จั่งได้กิน ได้ยินบ่นะบ่าวบอก เด้อ ต้องดุหมั่นหากินเด้อ โดย เออ บ่เว้าอะ เมื่อวานนี่ก็กินจับแจ่ว นั่นแล้ว มันก็บ่ได้กินกับข้าวแล้ว อย่าเว้าว่าขี้ค้าน ขี้ค้าน เฮาบ่ได้กิน บ่มีไผหา แม่เจ้าได้ซะ ไปเล่น แม่ก็ไปเล่น โดย แม่ก็บ่ได้ไปหากินบ่ บ่ เป็นหยังคือบ่ไป เป็นหยังลาวคือบ่ไป จัก จัก นั่นแหละ เจ้าบอกลาวเด้อเถอะนะเด้อ แม่ไปเล่น ไปหากินแหน่ เฮากินแต่แจ่วแท้นี่ พาแม่ไปเด้อบัดนั้นเด้อ โดย เออ จั่งสิได้กิน ถ้าเจ้าบ่พาแม่ไปก็บ่ได้กินแล้ว โดย กินแต่แจ่ว มื้อนี้ได้กินต้มหมี่เนาะ โดย ถือว่าอาหารแซ่บบ่นี่นะ แซ่บ แซ่บบ่ โดย อ๋อ แม่ตู้บ่ได้บอก แม่จะบอกว่า เออ หากิน บ่ ให้ลูกให้เต้าแหน่ บอก บอกเลยแล้ว คือบ่ไปซะ บอกเอาไปเอาหม้อแล้วก็บ่ไป อ๋อ แม่ตู้บอกว่าให้ลาวไปเอาม่วง ลาวก็บ่ไป โดย ลาวเป็นหยังนางบ่อยากไป ลาวขี้ค้านบ่ หรือว่าแนวใด ลาวขี้ค้าน ฮะ ลาวขี้ค้าน ลาวขี้ค้าน ลาวบ่ได้ขี้ค้าน ลาวบ่ขี้ค้าน แต่ลาวบ่อยากไป โดย เอาแล้ว มันก็คือกันนั่นแหละ ลาวบ่ขี้ค้าน แต่ลาวบ่อยากไป ลาวไปเฮ็ดหยัง ไปเล่นไส ส่วนหลายน้องละ ไปเล่นเฮือนสาวจอก ไปเล่นเฮ็ดหยังเฮือนสาวจอก คือไปคู่มื้อแท้ ลาวไปคู่มื้อบ่ ฮะ ไปคู่มื้อ ไปคู่มื้อ โดย บ่แม่นลาวมีผู้บ่าวแถวนั้นบ่ บ่ เจ้าฮู้จัก เจ้ามั่นใจส่ำใด ลาวคือไปคู่มื้อแท้ บ่นาง บ่ได้มีผู้บ่าว ฮะ บ่ได้มีผู้บ่าว ลาวบ่ได้มีผู้บ่าว แต่ว่าลาวไปคู่มื้อ เออ ลาวมาแล้ว ลาวได้หยังมาแหน่ ได้หยัง บ่ได้ มีเก็บผักมา เก็บผักมา โดย แล้วก็ผักหยังน่ะ ผักกาด ไผปลูกน่ะ ลาวบ่ปลูกหรือว่า บ่ ขอเขาบ่ ลาวขอเขาบ่ นางสาวจอก อ๋อ นางจอก ก็เล่นนำนางจอก นำเอื้อยจอกเจ้าน่ะบ่ โดย ลาวไปหัดคู่มื้อเนาะ โดย อ๋อ ส่วนหลายลาวก็ไปหัด ไปหาเล่นนำหมู่ โดย ลาวบ่ได้ไปบ่ว่าไป ลาวปลูกได้ผักหญ้านะ ปลูกว่ะ แม่นบ่ น้าบ่าวเข้าไปเบิ่งแล้วยังบ่ได้ปลูกก็บ่จัก ปลูกว่ะ มั่นใจ โดย ลาวบ่อยู่ บ่ สมมุติว่าลาวอยู่ น้าบ่าวเข้าไปเบิ่งว่าลาวบ่ได้ปลูก เฮ็ดแนวใด น้องอ้อยตั๋วน้าบ่าวบ่ได้เด้ บ่ตั๋ว บ่ได้ตั๋วบ่ โดย รถไฟ ฮะ รถไฟ ใส รถน้าบ่าวนี่แล้ว จักรถไผแล้ว ทางน้องอ้อยก็นี่แหละเนาะ พี่น้องเอ้ย สิได้อยู่กับ เพราะว่าสิมาหาลุงหมอ โดย เอาบ่ลาวเฮ็ดพ่อ บ่ เป็นหยัง ย้านลาวบ่ บ่ได้ย้าน บ่ได้ย้าน คิดว่าย้านลาวดอก มื้อเจ้าบ่ได้ไปนำแม่บ่ บ่ เป็นหยังแม่ แต่เก่าคือไปนำกันซั้น บ่นาง บ่อยากไป บ่อยาก บ่อยากไปนำลาวแล้ว โดย อยากไป ลาวพากินข้าวกินน้ำอยู่บ่ ถ้าไปนำลาว ลาวพากินข้าวกินน้ำอยู่บ่ หรือว่าบ่ได้กิน พา ฮะ พา กินอยู่ไส กินเฮือนแม่เฒ่า บ่มีข้าว บ่มีข้าว โดย บ่มีข้าวกิน จักมื้อแล้วบ่มีข้าวกิน หลายมื้อ หลายมื้อแล้ว โดย ไปขอกินเฮือนแม่เฒ่าบ่ โดย โอ้ แม่เฒ่ามีบ่ข้าวกิน เบิดแล้วลาวก็ เบิดคือกัน โดย บัดสิกินอยู่ไสบัดนี้ เจ้าสิกินอยู่ไส จัก บ่จักเลย โดย เออ น้องอ้อยบ่ฮู้จักว่าสิกินข้าวอยู่ไส พี่น้องเอ้ย บ่มีข้าวกินแล้ว ข้าวก็หมดแล้ว เนาะ โดย ข้าวก็หมด แม่เจ้าบ่ได้ไปขอบ่ บ่ อ้าว ใช้แต่เก่าเราคือไปขอซะ อย่าลิ้นแม่นะ มันเปื้อน เราบ่ได้ไปขอเนาะ บ่ เราบ่ได้ขอ เราคือบ่ไป เราเป็นหยัง บ่นาง หึ แต่เก่าเราไปบ่ บ่ เหลียวเบิ่งกล้องนี่ดิ อย่าก้มหน้าติ แต่เก่าเจ้าไปกินได้ใช้แต่เก่าซั่นละ กินแต่นำแม่เฒ่าอย่างเดียวนั่นนะ โดย ถ้าแม่เฒ่าบ่มีได้ จะบ่ได้อดบ่ข้าว เคยอดข้าวอยู่บ่ บ่เคย บ่เคย โดย อ๋อ แต่ว่าแม่เจ้าเคยอดอยู่บ่แม่เจ้า เคยบ่ได้กินบ่แม่เจ้า เราบ่เคยอด เราก็บ่อยู่เฮือน มีแต่ไปอย่างเดียว โดย คิดว่าเราไปหาอยู่หากิน หานั่นหานี่มาแลกเปลี่ยนเขา เราบ่ได้ไปเนาะ บ่ คันเจ้าใหญ่เจ้าสิเป็นแบบนั้นบ่ บ่ ฮะ บ่ บ่เป็นแบบนั้น สิเฮ็ดเวียกเฮ็ดงานบ่ ใหญ่แล้วสิเฮ็ดเวียกบ่นาง อ๋อ ฮะ เออ เฮ็ด เฮ็ด เงยหน้าขึ้นติล่ะ มีแต่ก้มหน้า ก้มหน้าเฮ็ดหยัง เออ มีแต่ก้มหน้า อย่าก้มติ นี่แหละพี่น้องเอ้ย น้องอ้อยก็ได้ ลูกสาวแตงอ่อน อยู่ไปแบบนี้บ่ เจ้าบ่ย้านบ่ คนผีบ้าจับ บ่ได้ไป บ่ได้ไปเด้นี่ มาในป่าในดงนี่คนดี สองสามคนมีแต่เด็กน้อย เพิ่นมาจับนี่แล้วเด้ เพิ่นจับใส่รถตู้ไปแล้วเด้ ไม้ถือกัน บ่ลิ้น บ่ลิ้น บ่ดื้อ บ่ย้านบ่นาง บ่ ระวังเด้อ ย้านว่าเพิ่นมาจับเอาคนเอาบีเด็กน้อยก็มี อย่าไปเด้อป่าดงเด้อ โดย เออ นี่แหละคือว่าบ่มีคนนี่ มาบ่อยบ่ตอนนี้ มากิน มาเอาหมากอันนี้ ดุบ่ ฮะ ม้อย จะมาเอาหมากอันนี้ดุบ่ หมากหยังอันนี้นะ หมากแมว อิหยังหมากแมว บ่แม่นหมากหว่าบ่ เนี่ย บ่แม่น หมากแมว เออ ไผบอกเจ้า แม่เจ้าบ่มาบอกหมากแมวนี่ อ๋อ เคยกินแล้ว เคยกินแล้ว มันเป็นแนวใดรสชาติมัน มันแซ่บ แซ่บ โดย มันแซ่บเนาะ นี่แหละทางน้องอ้อยก็ได้พี่น้องเอ้ย